އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އަދި ކީރިތި ޤުރުއާން އުނގެނުމާ އުނގަންނައިދިނުމާ ގުޅޭގޮތުން އަޅުގަނޑު ހިއްސާކުރަމުންދާ ވީޑިއޯތަކުގެ ތެރެއިން، މި ވީޑިއޯގަ އަޅުގަނޑު ޚާއްޞަކޮށްލާނީ އަކުރުކޮޅު ތާގަ އަބަފިލި ތަންވީން އަންނަ ޙާލަތުގަ ވަޤުފް ކުރެވޭ ގޮތާ ގުޅޭގޮތުން. ވަރަށް ގިނަ އަޅުގަނޑުގެ ހަމަ އެކުވެރިން ކުރާ ސުވާލެއް މީ. އަކުރުކޮޅު ތާގަ އަބަފިލި ތަންވީން ޖެހޭ ޙާލަތުގަ ވަޤުފް ކުރާއިރު ތަންވީން ޙަޛުފް ކުރެވެނީތޯ ނުވަތަ އުނިކޮށްލެވެނީތޯ އެތާނގަ ނުވަތަ އުނިކޮށްލަން ޖެހެނީތޯ؟ ވަރަށް ސުވާލު ކުރޭ މިކަމުގަ. އެހެންވީމަ މިކަމުގަ މި ޙައްލު ހޯދުމަށްޓަކާ އަޅުގަނޑުމެން ފުރަތަމަ ޖެހެނީ ކަލިމަ ރޫޅާލަން. މިހާރު އަނެއްހެން ޤުރުއާނުގަ މި ކަލިމަ އިންނާނީ މިގޮތަށް، ބާ އުބުފިލި ބު، ކާފް ސުކުން ބުކް، ރާ އަބަފިލި ބުކްރަ، ތާ އަބަފިލި ތަންވީން ބުކްރަތަން. އަޅުގަނޑުމެން މިޖެހެނީ މި ތައުޟީޙް ކޮށްގެން މިކަހަލަ ބައިތައް ދަސްކުރަން. ދެން އަޅުގަނޑުމެން މި ކަލިމަ ރޫޅާލަނީ. ރޫޅާލާއިރު މި އިންނަނީ ބާ އުބުފިލި ބު، ކާފް ސުކުން ބުކް، ރާ އަބަފިލި ބުކްރަ، ތާ އަބަފިލި ބުކްރަތަ، ނޫން ސުކުން ބުކްރަތަން. ކަލިމަ ރޫޅާލީ. މިގޮތަށް ރޫޅާގެން އަޅުގަނޑުމެން ބަލާލީމަ އެނގެން ދާނެ މި ތާޔާ ހިސާބުން ވަޤުފް ކުރާ ޙާލަތުގަ މި ތާޔާ ހިސާބުން ވާނެ އެއްޗެއް ވެ ނިމޭނެ. ވަޤުފްގެ ޤަވާއިދާ އެއްގޮތަށް ޢަމަލު ކުރެވޭ އެބަ. އޭގެ ޒާތުގަ ނޫނާ ހިސާބަކަށް ނުދޭ. އެހެންވީމަ އެކުވެރިން ނުވިސްނާތި މިތާނގަ އަޅުގަނޑުމެން ނުޖެހޭނެ އަކުރުކޮޅު ތާޔަށް ވަޤުފް ކުރުމުގަ ތަންވީން މި އުނިކޮށްލެވެނީއޭ ބުނާކަށް، އުނިކޮށްލަން ޖެހެނީއޭ ބުނާކަށް ނުޖެހޭ. ސަބަބަކީ ތާޔާ ހިސާބުން މި އޮންނަނީ ތަންވީންގެ މި ބައި ގޮއްސަ މި އިންނަނީ. ތަންވީންގެ ވާހަކަ ދައްކާކަށް ވެސް ނުޖެހޭ. ތަންވީންގެ ބައި މި ދަނީ. އެހެންވީމަ ޙަޤީޤަތުގަ ފިލާވަޅުތަކުގެ ޖުމްލަ ދިގުކުރަން މިކަހަލަ ބައިތައް ބޭނުންކުރުމަކީ އަސްލު ބޭކާރު ކަމެއް މީ. އެއީ މި ވާގޮތަކީ އަސްލު މިތަނަށް އަޅުގަނޑު ބަލާލީމަސް އެނގޭނެ ބުކްރަތަ، ބުކްރަހް، ބުކްރަހް، ބުކްރަހް ބަދަލުވަނީ. ބުކްރަތަން، ބުކްރަހް. ބަދަލުވޭ އެބަ. ތާ ބަދަލުވަނީ ހާ ސުކުނަކަށް. ތާ ބަދަލުވަނީ ހާ ސުކުނަކަށް ބަދަލު ކޮށްލެވެނީ. އެހެންވީމަ މިތާގަ މި ނޫން ސުކުން މާނައަކީ ތަންވީނާ ހިސާބަކަށް ނުދޭ. އެހެންވީމަ އަޅުގަނޑުމެން މިތަނުގަ ބުނާކަށް ނުޖެހޭ އަކުރުކޮޅު ތާޔަށް، އަކުރުކޮޅު ތާގަ އަބަފިލި ތަންވީން ޖެހޭ ޙާލަތުގަ ވަޤުފް ކުރުމުގަ ތަންވީން ޙަޛުފް ކޮށްލަނީއޭ ނުވަތަ އުނިކޮށްލަނީއޭ ބުނާކަށް ނުޖެހޭ. އެއީ އަސްލު މި އިތުރު ކުރުމެއް ގެނެވޭ. އޭގެ ބަދަލުގަ އަޅުގަނޑުމެން ބުނާނީ އަކުރުކޮޅު ތާޔަށް ވަޤުފް ކުރުމުގަ އަކުރުކޮޅު ތާ ހާ ސުކުނަކަށް ބަދަލުކޮށްލަން ޖެހެނީ. އެ ނިމުނީ. އަކުރުކޮޅު ތާގަ ކޮންމެ ފިއްޔެއް ޖެހުނު ކަމުގަ ވިޔަސް ހާ ސުކުނަކަށް ބަދަލުކޮށްލެވޭނެ ވަޤުފް ކުރާއިރު. ކޮންމެ ފިއްޔެއް އޮތް ކަމުގަ ވިޔަސް، އެއީ އަބަފިލި ކަމުގަ ވިޔަސް، އިބިފިލި ކަމުގަ ވިޔަސް، އަދި އުބުފިލި ކަމުގަ ވިޔަސް، އަކުރުކޮޅު ތާގަ މި ވާގޮތަކީ މުޅިން ތަފާތުވާނެ. ޤަވާއިދު މުޅިން ތަފާތުކޮށް އަންނާނެ. ސަބަބަކީ އެއީ އަލިފްބާގެ 28 އަކުރުގެ ތެރޭ ހިމެނޭ ވަކި އަކުރެއް ނޫން އެއީ. އެއީ ވަކި ޙާލަތަކާ ގުޅިގެން ގެންނަ ވަކި ޚާއްޞަ އަކުރެއް އެއީ. 28 އަކުރުގެ ތެރޭ ހިމެނޭ ޚާއްޞަ އަޑެއް ވެސް ނޫން އެއީކީ. އަކުރުކޮޅު ތާގެ އަޑު މި ނިސްބަތް ވަނީ އަސްލު ތާގެ އަޑަށް. އަޅުގަނޑުމެން މި އަލިފް ބާ ތާ ކިޔާއިރު މި އިންނަ ތާގެ އަޑަށް ނިސްބަތް ވަނީ. ދެން ވަކި ޙާލަތެއްގަ، ވަކި ގޮތަކަށް، ވަކި ސޫރައެއްގަ ޤުރުއާނުގަ ވެސް އަދި ޢަރަބި ބަހުގަ ވެސް މި އަކުރު ބޭނުން ކުރުމަށް ފަހު، ޤުރުއާން ކިޔުމުގަ ވަޤުފް ކުރާއިރު އަދި ޢަރަބި ބަހުން ވެސް ވާހަކަ ދެއްކުމުގަ ވެސް ބައެއް ފަހަރު ކިޔާ އުޅޭނެ ހަމަ އަކުރުކޮޅު ތާ ހާޔަކަށް ބަދަލުކޮށްގެން، ހާ ސުކުން ކޮށްގެން ކިޔާނެ. އެހެންވީމަ މި ޙާލަތުގަ އަކުރުކޮޅު ތާގަ އަބަފިލި ތަންވީން ޖެހޭ ޙާލަތުގަ ވަޤުފް ކުރާ ގޮތް ބުނެދިނުމުގަ އަޅުގަނޑުމެން ކޮންމެހެން ބުނާކަށް ނުޖެހޭ ތަންވީން ޙަޛުފް ކުރަނީއޭ، ތަންވީން އުނިކޮށްލަނީއޭ ބުނާކަށް ނުޖެހޭ. ސަބަބަކީ ތަންވީނާ ހިސާބަކަށް ނުދޭ. ތާޔާ ހިސާބު މި އިންނަނީ މި ތާ ބަދަލުކޮށްފަ މި އިންނަނީ ހާ ސުކުނަކަށް. އަޅުގަނޑު އުއްމީދު ކުރަން ހަމަ މި މަޢުލޫމާތުކޮޅު އެކުވެރިންނަށް ސާފުކަމަށް. އަނެއްކާވެސް އިތުރު ވީޑިއޯއެއް ހިއްސާކުރުމުގެ އުއްމީދުގަ މިހާ ހިސާބުން މި ވީޑިއޯ ނިންމާލަނީ. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު.